హలో అండి, గుడ్ మార్నింగ్. ఇవాళ పొద్దున్నే టిఫిన్ మా ఇంట్లో రాగి ముద్ద సంగటి బాగా కోల్డ్ చేసింది. దానికోసమని కొంచెం వేడిగా ముద్ద చేసుకొని తినేస్తామని ముద్ద చేయమంటే మా వారు అదే చేస్తున్నా. ముద్ద అందులోకి కొద్దిగా పప్పు ఇంకోండి. ఇప్పటికయ్యే మాదిరి మాకు ఇద్దరికి పప్పు అయితే మెత్తి వేసి బాగా ఈ క్లైమేట్కి బాగా బాగా కోల్డ్ అయిపోయింది. వేడి నీళ్ళు కూడా పెట్టుకున్నాం తాగేదానికి. ఇలా తీసి ముద్ద చేసుకోవచ్చు, అట్లా కూడా పెట్టుకొని తినేయచ్చు. బాగుంటుందండి పొద్దున్నే వేడిగా. మళ్ళీ కొద్దిసేపు ఏం ఆకలి అవ్వకుండా కూడా ఉంటుంది. మనకి ఏదైనా కొంచెం అట్లా కోల్డ్గా అనిపించినా, కొంచెం నోరు ఒక రకంగా అనిపించినా, అలాంటప్పుడు ఇట్లా ట్రై చేసినామంటే బాగుంటుంది. ఇదిగోండి, అందులోకి నెయ్యి కూడా వేసుకున్నాను. రండి టిఫిన్ చేద్దాం. మీద టిఫిన్ అయిందా? వాయిస్ కూడా ఏం సరిగా రావడం లేదు, అంత కోల్డ్ అయిపోయింది. బాగుందండి, బాగా ఉంది, సూపర్. టేస్ట్ కూడా బాగా కుదిరింది, బాగుంది. ట్రై చేయండి మీరు కూడా. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి ప్లీజ్. థ్యాంక్స్ అండి, థ్యాంక్ యూ, బాయ్.